이재명 대통령이 정성호 법무부 장관의 사의를 수리했습니다. 정 장관이 건강 악화로 더 이상 직무를 수행하기 어렵다는 뜻을 밝힌 데 따른 결정입니다. 정 장관은 지난 18일 공식 사직서를 제출했고 엿새 만에 사의가 수리됐습니다. 정부는 국정 운영에 차질이 없도록 신속히 후속 인선을 진행할 예정입니다. 후임 장관이 임명될 때까지 이진수 차관이 장관 직무를 대행할 전망입니다. 정 장관은 이재명 정부 초대 법무부 장관으로 취임한 지 약 1년 1개월 만에 물러납니다. 재임 중에는 검찰청 폐지와 공소청, 중소청 신설을 위한 주요 입법이 추진됐습니다. 후임 인선에서는 형사사법 체계 개편 준비를 끊김없이 이어가는 일이 핵심 과제로 꼽힙니다.